हेलो ढाका कम्पास कमान परेश कमान बरक फाइनल सेकेंड इन फाइनल गेम फाइनल क्रिकेट व्यवस्था देखो गान गापल बारे मौसम गान दूर फाइनल लाज আন্তরিক অভিনন্দন জ্ঞাপন করছো আর ইয়ার উপস্থিত
আমার আমন্ত্রিত সমূহ অতিথিবৃন্দলৈ আমি লদুর তরফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো। আজি 2017 চনৰ পৰা লুডু আজি ইমানলৈ কিবা এটা ক্ৰীড়াৰ ক্ষেত্ৰত এটি যুগাত্মক দিক আনিব বুলি আমি ভবা নাছিলো, কিন্তু কলোতে কলোতে আমি সঁচাই কৰিব পাৰিছো। অকল আপোনালোকৰ আশীৰ্বাদ शुभ नामे जागे तब शुभ आशीष मांगे गाहे तब जय गाथा जन गण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे মাজুলী ফাইনেলি চিৰক লুডু খাব লোকে সেকেণ্ড লোকে সেকেণ্ড প্ৰাইজ মানে কেল লোক চিৰক ফাইনেলি ফাইনেল গেম মাজুলি জেটনেক জিকটো মোৰ ওক গেম দ খেলিছিল দুটা খেলিছিল দুটা ন লংকান দিলাই দিওঁ লংকান দি কাম ওক গেম দ সেকোচিন গল বিকাম আছো তোমাৰ বিৰাট গম চিনে সেকোচিন গল বিকাম আছিল তোমাৰ ওক ফাইনেল দি লোক পেনাল দি দিব বোলো ফাৰ্ষ্ট টাইম বল দ বোলো পিতা ওক সেকেণ্ড টাইম দ জেটনেক আছে তো ওক দেমে পা বোলো দুটাঙ্ক বুলুকা চেপ নাম পিকাব একটাঙ্ক আউটাং অলপ তিনি তিনি চাৰি তিনি চাৰি মানে একটাঙ্ক লেখিব নাম যেনে টুমকা আৰু অলপ লেখতম আৰু একদম জিকি পাক তলক চ' ফাৰ্ষ্ট অফ অল কংগ্ৰেচুলেশ্যন দি দিম বোলো চিন্তা আৰু আইকাং বোলো কেৰি মানে আনি আনি টিম দিওঁ কংগ্ৰেচুলেশ্যন দি পঢ়ো ছাৰ Thank you.
हालूं ये पस उठ्टिक तानी के दुमा जी हजार हजार तानी आप पुदे तानी होगा और अब कस बाग प्राइस तम डिस्ट्रीब्यूट बीए को लोग दमा जो को लंगन पे अब का सिर्फ पीड़ा से मौसम को ले पम नमन और उद्योग का हम लोग मजबूत जो है बता प्रदान करे बता प्रदान कर टूर्णामेंट रनर्स अप लुडो कप 2021 रनर्स अप सराइडो एफ सी और यह बटा प्रदान करें एस पी महोदय अनुरोध जाना सकते विचार धन्यवाद ज्ञापन कर आज अनुष्ठान आम इतिम्य आवरण मानसू।